އައްސަލާމު ޢަލައިކުމް. މަންސަގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ޙައްވާ މުޙައްމަދު. އަޅުގަނޑު އުފްތާ ޣަޒީ. މިރޭގެ މަންސާގެ މި ޕްރޮގްރާމްގައި މިއަދުގެ ރާއްޖޭގެ މަސްރަޙުން ފާހަގަކުރެވުނު ޚަބަރުތަކަށް އަޅުގަނޑުމެން އަލިއަޅުވާލާ ވާހަކަ ދައްކާލާނަން. އެގޮތުން އެންމެ މުހިއްމު ޚަބަރެއްގެ ގޮތުގަ ފާހަގަކުރެވިފަ މިވަނީ، މި ރައްޔިތުންގެ މަޖިލީހުން ކުރިއަށް މި ގެންދިޔަ އިންކުއަރީ ރިޕޯޓް، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް ދެވުނު މި ހަމަލާޔާ ގުޅިގެން އިންކުއަރީއެއް ކުރިއަށް ގެންގޮސް މިވަނީ. ދެން އެ އިންކުއަރީ ރިޕޯޓް ނިންމާލާފަ މިވަނީ. އެއާއެކު ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސާ އަދި ހަމަ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް މިވަނީ އެ ރިޕޯޓް ހިއްސާކޮށްފަ. އަދި އެކަމާ ގުޅިގެން ރިޕޯޓްގަ ހުރި ކަންތައްތަކާ ގުޅިގެން ރައީސް މިވަނީ ވާހަކަފުޅުވެސް ދައްކަވާފަ. މި އަސްލު މިކަމާ ގުޅިގެން ތައްޔާރުކޮށްފަ ރިޕޯޓަކަށް ފުރަތަމަ ބަލާއިރު. ރައީސް ޞާލިޙަށް އެ ރިޕޯޓް އެރުވީ 241 ކޮމިޓީގެ މުގައްރިރު ހިތަދޫ އުތުރު ދާއިރާގެ މެމްބަރު މުޙައްމަދު އަސްލަމް. އެކަމަށްޓަކާ މިއަދު މެންދުރު ބޭއްވެވި ރަސްމިއްޔާތުގަ ރައީސް ޞާލިޙް ވަނީ ރިޕޯޓް ކުރު މުއްދަތެއްގެ ތެރޭގަ އެކުލަވާލައްވާ ހުށައެޅުއްވި ކަމަށްޓަކާ މަރުޙަބާ ވިދާޅުވެފަ. އަދި ރިޕޯޓް ބަލައިގަތުމަށްފަހު ރައީސް ޞާލިޙް ދެއްކެވި ވާހަކަފުޅުގަ އެ ރިޕޯޓަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ސަލާމަތީ ޚިދުމަތްތަކުގެ ކޮމިޓީގެ މެމްބަރުން ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ކުރައްވާފަ ވަރަށް ބުރަ އަދި މުހިއްމު މަސައްކަތެއްކަން ފާހަގަކުރައްވާފައި. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ސަލާމަތީ ޚިދުމަތްތަކުގެ ކޮމިޓީގެ މެމްބަރުން އެ ރިޕޯޓް އެކުލަވާލެއްވުމުގަ ކޮށްދެއްވި ބުރަ މަސައްކަތަށްޓަކާ އެ ކޮމިޓީގެ އެންމެހާ މެމްބަރުންނަށް ރައީސް ޝުކުރު އަދާކުރެއްވި. ރައީސް ޞާލިޙް ވިދާޅުވީ، ރިޕޯޓްގަ ފާހަގަކުރައްވާފައިވާ ކަންކަމަށް ބައްލަވާ، އެކަންކަމުގަ އިސްލާހު ކުރަން ހުރި ކަންކަން އިސްލާހު ކުރައްވާނެ ކަމަށާ، އެ ރިޕޯޓް ނޭޝަނަލް ސެކިއުރިޓީ ކައުންސިލަށް ހުށަހަޅުއްވާ، ޤައުމީ ސަލާމަތާ ގުޅުންހުރި މުހިއްމު ކަންކަން ވީހާވެސް އަވަހަށް ހައްލުކުރައްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވާ ކަމަށް. އެ ރަސްމިއްޔާތުގަ 241 ކޮމިޓީގެ ފަރާތުން ވަނީ ރިޕޯޓްގަ ފާހަގަކޮށްފައިވާ ކަންކަމަށް ރިއާޔަތްކޮށް، ސަރުކާރުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އޮތްކަމަށް ވިދާޅުވެފަ. އަދި ރިޕޯޓަކީ އިންކުއަރީއެއް ކަމަށާ ތަޙްޤީޤީ ސިފަތައް ނުހިމެނޭނެހެން އިންކުއަރީ ކުރިއަށް ގެންދިއުމަށް ވަރަށް ބޮޑަށް އިސްކަން ދެއްވާފައިވާކަން އެ ކޮމިޓީން ފާހަގަކުރި. މީގެއިތުރުން އެ ރިޕޯޓް އެކުލަވާލުމުގަ ސަރުކާރުގެ ފަރާތުން ލިބިލެއްވި އެއްބާރުލުމަށްޓަކާ ޝުކުރު ދަންނަވާ، ރިޕޯޓް އަވަސް މުއްދަތެއްގެ ތެރޭގަ ނިންމުމަށްޓަކާ ބޭނުންވި ކަންކަން ފަހިކޮށްދިނުމަށްޓަކާ ސަރުކާރުގެ އެންމެހާ މުއައްސަސާތަކުން ދެއްވި އެއްބާރުލުން ކޮމިޓީން ވަނީ ފާހަގަކޮށްފަ. މީގެއިތުރުން އެ ރިޕޯޓް މިއަދު ވަނީ ހަމަލާ އަމާޒުވެލެއްވި ރައީސް ނަޝީދަށްވެސް އަރުވާފަ. ހަމަލާއިން ލިބުނު ޒަހަމްތަކަށް ފަރުވާ ހޯދުމަށް ރައީސް ނަޝީދު މިވަގުތު ހުންނެވީ ރާއްޖޭން ބޭރުގަ ކަމުން، އެ ރިޕޯޓް ހަވާލުކުރައްވާފަނީ ރައްޔިތުންގެ މަޖިލީހުގެ އަމީން އާންމު ފާތިމަތު ނިއުޝާޔާ. އެހެންނަމަވެސް އެ ރަސްމިއްޔާތުގަ އޮންލައިންކޮށް ރައީސް ނަޝީދު ވަނީ ބައިވެރިވެވަޑައިގެންފަ. އެ ރިޕޯޓަކީ މިފަހުން މަޖިލީހުން އެކުލަވާލަމުން ގެންދާ ރިޕޯޓްތަކުގެ ތެރެއިން އެންމެ ފުރިހަމަ އެއް ރިޕޯޓް ކަމަށް ރައީސް ނަޝީދު ވަނީ ވިދާޅުވެފަ. މަޖިލީހުގެ 241 ކޮމިޓީ މިމަހުގެ 8 ވަނަ ދުވަހު ނެރުނު ގާތްގަނޑަކަށް 270 ގަނޑުގެ ރިޕޯޓްގަ ނަޝީދަށް ހަމަލާ ދިނުމުގެ ކުރިންނާ ހަމަލާ ދިން ދުވަހު އަދި އޭގެ ފަހުން ކަންކަން ހިނގާފައިވާ ގޮތުގެ ވަރަށް ތަފްސީލީ މައުލޫމާތުތައް ހިމަނާފައި. މަޖިލީހުން އާންމުކޮށްފައިވާ އެ ރިޕޯޓަކީ ޤައުމީ ސަލާމަތީ އިދާރާތަކާ ކަމާ ބެހޭ އެހެނިހެން އިދާރާތަކުގެ އިސްވެރިން ހާޒިރުކޮށްގެން މައުލޫމާތު ނަގާ އެ މައުލޫމާތަށް ބިނާކޮށް އެކުލަވާލާފައިވާ ރިޕޯޓެއް. އެ އިންކުއަރީ ރިޕޯޓް ވެބްސައިޓުގަ މިމަހުގެ 8 ވީ ބުރާސްފަތި ދުވަހު އާންމުކޮށްފަވަނީ ޤައުމީ ސަލާމަތާ ގުޅުންހުރި ކަންކަން އުނިކުރުމަށްފަހު، ޖުމްލަ 88 ބައްދަލުވުމެއް ބާއްވައިގެން ނިންމާފަ އެ އިންކުއަރީ ރިޕޯޓްގެ ހުރިހާ މައުލޫމާތެއް އުނި އިތުރެއް ނެތި ހިއްސާކުރަން ނިންމާފަ އޮތީ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދަށާ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ އިތުރުން އުއްތަމަ ފަނޑިޔާރު މުޢުތަސިމް އަދުނާނަށް. ހެދިފަވާ ގޯސްތައް ކަމަށް އެ ރިޕޯޓްގަ ފާހަގަކުރި ކަންކަން ކުރިއަށް އޮތްތަނުގަ އިސްލާހު ކުރައްވާނެ ކަމަށާ، އެ ރިޕޯޓް ނޭޝަނަލް ސެކިއުރިޓީ ކައުންސިލަށް ހުށަހަޅުއްވާ ޤައުމީ ސަލާމަތާ ގުޅުންހުރި މުހިއްމު ކަންކަން ވީހާވެސް އަވަހަށް ހައްލުކުރައްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ދެއްވާފަވާއިރު، އެ ރިޕޯޓްގަ ނަޝީދަށް ހަމަލާ ދިނުމުގެ ކުރިންނާ ހަމަލާ ދިން ދުވަހު އަދި އޭގެ ފަހުން ކަން ހިނގާފަވާ ގޮތުގެ ވަރަށް ތަފްސީލީ މައުލޫމާތު ހިމަނާފައި. ޑިފެންސް މިނިސްޓްރީން އެ މައްސަލާގަ ވެފައިވާ ބޮޑެތި އިހްމާލުތަކެއްގެ ވާހަކަވެސް ވަނީ ފާހަގަކޮށްފަ. އަދި އެ ހާދިސާއަކީ އެކަން ހިނގުމުގެ ކުރިން ޑިފެންސް މިނިސްޓަރ މާރިޔާ އެކަމުގެ އިންޓެލިޖެންސް ލިބިފައިވާ މައުލޫމާތަކަށް ވާއިރު، ހަމަލާ ދެވުމާ ހަމައަށްވެސް އެއްވެސް ފިޔަވަޅެއް ނޭޅުއްވުމުގެ އިތުރުން، އެ މައުލޫމާތު ކަމާބެހޭ އެއްވެސް އިދާރާއަކާ ހިއްސާކޮށްފަ ނުވާތީ، އެއީ ހަމަލާ ހުއްޓުވުމަށްޓަކާ މިނިސްޓަރު ދޭންވާ އަހައްމިއްޔަތުކަން ނުދިނުމުގެ ސަބަބުން ހިނގާފައިވާ ނުރައްކާތެރި ހަމަލާއެއްކަންވެސް އެ ރިޕޯޓްގަ ފާހަގަކޮށްފަވޭ. އާދެ، އެ ގުފް އިންކުއަރީ ރިޕޯޓަށް ބަލާއިރުގަ، އިންކުއަރީ ރިޕޯޓްގަ އެބަހުރި ފާހަގަކޮށްފަ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތަކެއް. ދެން ރައީސް ވިދާޅުވެފަ މިވަނީ ރިޕޯޓްގަ ހުރި ކަންކަން އެމަނިކުފާނު ރަނގަޅު ކުރައްވާނެ ކަމަށް. ދެން މީކީ އަލަކަށް ރައީސެއްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އަޑުއިވޭ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ އޭރު ރާއްޖެ އެމްޑީޕީގެ ވެރިކަމުގެ ތެރޭގަ ރައީސް މުހައްމަދު ނަޝީދުގެ ވެރިކަން ބަދަލު ކުރެވުނު ގޮތާ ގުޅޭ ގޮތުން، ބޭރުގެ މަންދޫބުން ގެނެސްގެން އިންކުއަރީ ކުރިޔަށް، ކޯނީ ރިޕޯޓްގެ ނަމުގަ އިންކުއަރީ ހަމަ އެކަމާ ގުޅޭ ގޮތުން، މި ކޮމިޝަނެއް އެކުލަވާލާ އެ މަސައްކަތް ކުރިޔަށް ގެންގޮސްފަވޭ. އެއާއެކުގަ ހަމަ ކޯނީ ރިޕޯޓްގެ ނަމުގަ ރިޕޯޓެއް ނެރެފަ އޮތީ. އެ ރިޕޯޓްގަ ވެސް ހުރި ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތައް ފުލުހުންގެ އިދާރާއެއް އަދި ހަމަ އެމްއެންޑީއެފްގަ ހުރި ކަންތައްތަކާ ގުޅޭ ގޮތުން، އޭރު ހުރި މައްސަލަތަކާ ގުޅޭ ގޮތުން ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތަކެއް ވެސް ފާހަގަކޮށްފަ. އޭރުވެސް ރައްޔިތުން ވަރަށް ކަންބޮޑުވުމާއެކު ދައްކަމުން އައި ވާހަކައެއް އެއީ ކޯނީ ރިޕޯޓްގަ ރަނގަޅު ކުރަން ބުނެފަ އޮތް ކަންތައްތަކެއް ރަނގަޅު ނުކުރާ ކަމަށް. އޭގެ ތެރޭގަ ފާހަގަކުރެވިގެން ދިޔަ ސިފައިންނާ ފުލުހުންނަށް ބަލާއިރު، އެބޭފުޅުންގެ މި ޑިސިޕްލިންއަކީ ވަކި ގޮތަކަށް ހުންނަން ޖެހޭ ބައެއް، އެބޭފުޅުންގެ އިންޓެގްރިޓީއަކީ ވަކި ގޮތަކަށް ހުންނަން ޖެހޭ، ރައްޔިތުން އެބޭފުޅުންގެ އިންޓެގްރިޓީއާ މެދު ސުވާލު އުފައްދާ ކަމުގަ ވެއްޖެޔާމު، އެ ކަންތައްތައް ބަލަން އެބަޖެހޭ. އެފަދަ ބައެއް ކަންތައްތައް ހުރި ރިޕޯޓްގަ ފާހަގަކޮށްފަ. އަދި އެފަދަ މި ފުލުހުން މި ރިހެބިލިޓޭޝަން ދިނުމާ، އެފަދަ ފުލުހުން ރަނގަޅު ކުރުމާ، އަދި އެފަދަ ފުލުހުންނާ މެދު ފިޔަވަޅު އެޅުމާ، މިހެން ގޮސް ބައިވަރު ގިނަ ކަންތައްތަކެއް ހުރި ރިޕޯޓްގަ. އެހެންނަމަވެސް އެ ކަންތައްތައް ރަނގަޅު ނުކުރެވޭ ކަމުގެ ވާހަކަތައް ދައްކާފަ މިއޮތީ. ދެން ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ، ދެން ހަމަ މި އާއްމު ގޮތެއްގައި ފެނިގެންދާނެ މި އޮޑިޓަރ ޖެނެރަލް އޮފީހުން ވެސް ހަމަ ރާއްޖޭގެ އެކި އެކި ވުޒާރާތަކެއް، އެކި އެކި މުއައްސަސާތަކުގަ ހުރި ކަންތައްތައް ބެލުމަށްފަހު އޮޑިޓް ރިޕޯޓްތަކެއް ނެރެމުންދޭ. އެ ރިޕޯޓްތަކުގަވެސް އެބަހުރި ރިކޮމެންޑޭޝަންސްތަކެއް ނޫނީ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތަކެއް ހާމަކޮށްފަ. އެހެންނަމަވެސް މިހާތަނަށް އައިރުވެސް އެ ރިޕޯޓްތައް ވެސް އެއީ ހަމަ ނެރެފަ މި ފައިލް ކުރެވިފަ ބޭއްވިފަ އޮންނަ އެއްޗެއްގެ ގޮތުގަ ހުންނަނީ. އޭގަ ހުރި ރެކޮމެންޑޭޝަންސްތަކަށް ވެސް ބަލާ، އެކަންތައްތައް ރަނގަޅު ކުރުމަށް މަސައްކަތް ކުރެވޭ ތަނެއް ފެނިގެނެއް ނުދޭ. މިހެންވުމުގެ ސަބަބުން ކަންނޭނގެ ގައުމު މިހާ ހިސާބަށް އައިސް ވެސް މިއޮތީ. ހުރި މައްސަލަތަކީ އަބަދުވެސް އެ މައްސަލަތައް ފައިލް ކުރެވި، ފައިލް ކުރެވި ބެހެއްޓިފަ ހުންނަނީ. އެ މައްސަލަތަކަށް ހައްލެއް ގެނެސް މައްސަލަތައް ރަނގަޅު ކުރެވޭ ތަނެއް ފެނިގެނެއް ނުދޭ. ދެން ހަމަ މިހާރަށް ބަލާއިރު މިއޮތީ އަނެއްކާވެސް ދައުލަތުގެ ތިން ބާރުގެ ތެރެއިން އެއްބާރަށް ދެވުނު ހަމަލާގެ އިންކުއަރީއެއް ކުރިޔަށް ގެންގޮސް، އެ އިންކުއަރީ ރިޕޯޓްގަ އެބަހުރި ކަންތައްތަކެއް ފާހަގަކޮށްފަ. މީކީ މިހާރު ގައުމު މިއޮތް ހާލަތަށް ބަލާއިރު އެ ރިޕޯޓްގަ ފާހަގަ ކޮށްފަ ހުރި ކަންތައްތަކަށް ބަލާއިރު އެއީ މީގެ މާ ކުރިން ރަނގަޅު ކޮށްފަ ހުންނަން ޖެހޭނެ ކަންތައްތަކެއް. އެހެންނަމަވެސް ނުކުރެވި ހުރި. އަނެއްކާވެސް މިއޮތީ ރިކޮމެންޑޭޝަންސްތަކެއް ދީފަ. އާދެ، ރަނގަޅު ވާހަކައެއް އައްވި. މިސާލަކަށް މި ތި އައްވި ތި ފާހަގަކުރީ މިސާލަކަށް ކޯނީ ރިޕޯޓް ވިޔަސް އަދި ފުލުހުންގެ ތެރެއިން ވިޔަސް އަދި ސިފައިންގެ ތެރެއިން ވިޔަސް މިސާލަކަށް އަމިއްލައަކަށް އެބޭފުޅުން އެ ހިންގަވާ ކަންތައްތަކުން މިސާލަކަށް އެ ފާހަގަވާ ކަންތައް ވަކިވަކި ކޭސްތައް މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފެނުނު އެއްދުވަސްވަރެއްގަ ވީޑިއޯއެއްގަ ހަމަ ވަރަށް ގަދަޔަށް މަސްތުވާތަކެތީގެ މައްސަލައެއްގަ މީހެއްގެ ގަޔަށް ގޮއްސަ އެ މި ފުލުހުން އަނިޔާ ކުރި ވީޑިއޯ. އެކަމާ ގުޅިގެން ވެސް ބަޔަކަށް ހަމަ ފިޔަވަޅު އެޅުނު ކަމަށް އެކަހަލަ ވާހަކަތައް ދެކުނު. ދެން ހަމަ އެގޮތަށް ދޭތެރެ ދޭތެރެ އެކި މައްސަލަތަކުގަ ހަމަ ސިފައިންނަށް ވެސް ފުލުހުންނަށް ވެސް އަދި އެކި މީސްމީހުންނަށް މި ތަފާތު ސުލޫކީ މައްސަލަތައް އެބަ ބެލޭ. އެކަންކަމުން ވެސް ކަންކަން އައިޑެންޓިފައި ކުރެވޭނެ. އެހެން ނަމަވެސް މިސާލަކަށް ހަމައެކަނި މި ދެ މުއައްސަސާއެއް ނޫން، ދައުލަތުގެ ހުރިހާ މުއައްސަސާއަކަށް ބަލާކަމުގަ ވީ ނަމަ މިސާލަކަށް މީހަކަށް ހިދުމަތް ދިނުމުގަ މި އުސޫލުތަކާ ނޫނިއްޔާ ކިހާ ވަރަކަށްތޯ ޝައުގުވެރިކަން ހުންނަނީ ރައްޔިތުންނަށް އެ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ. މިކަމަށް ވިސްނާލާއިރުގަ މި ފެންނަ މަންޒަރަކީ އެ ޝައުގުވެރިކަން ހަގީގަތުގަ ގިނަ މުއައްސަސާތަކުގަ އެންމެ އެކަށީގެންވާ ފެންވަރުގަ ނެތްކަން. ހަމަ ކޮންމެ ތަނަކަށް ދިޔަސް ބައެއް މީހުންގެ ހަމަ ޝަކުވާ ހުރޭ މިސާލަކަށް ތިމަންނަމެންނަށް މިފަދަ ގޮތަކަށޭ ކަންތައްތައް ކުރީ. ދެން ބައެއް މުއައްސަސާތަކީ ކޮންމެ މީހުން އެތަނަށް ނުދިޔަ ނަމަވެސް އަބަދުވެސް ހިދުމަތް ދީދީ ހުންނަ މުއައްސަސާތައް. ދެން އެފަދަ މުއައްސަސާތަކުގެ ވާހަކަ އަޅުގަނޑުމެން އަނެއްކާވެސް މި ދައްކަން މި ޖެހެނީ. އެއީ ހަމަ މިސާލަކަށް މީގެ ޕޮއިންޓަކީ އުސޫލު ނޫނިއްޔާމު އެ ސަގާފަތް އެބަ އޮތޭ އެންމެ ރަނގަޅު ގޮތުގަ ރައްޔިތުންނަށް ހިދުމަތް ދިނުމަށްވުރެ ނޫނިއްޔާމު ތިމަންނަ ވަޒީފާއެއް އަދާކުރަނީ މިފަދަ ގޮތަށް. މިސާލަކަށް ދެން ސުވާލަކީ ކީއްވެގެންބާއޭ މިފަދަ ގޮތަކަށް ކަންތައްތައް ވާންވީ؟ ދެން އަޅުގަނޑަށް ވިސްނާލާއިރުގަ މި ފެންނަނީ މިސާލަކަށް މިފަދަ ގޮތަކަށް ކަމެއް ހިނގަނީ އެ މުއައްސަސާގެ އިސްވެރިން ނޫނިއްޔާމު އެ މުއައްސަސާތަކެއް ކޮންޓްރޯލް ކުރަން މި ތިބޭ މީހުންގެ ފަރާތުން އެކަށީގެންވާ އިންޕުޓްތަކެއް ނޫނިއްޔާމު ކުރިއެރުމަށް މަސައްކަތްތަކެއް ކޮށްދޭ ނޫނީ ފަހިކޮށްދިނުމަށް ނޫނިއްޔާމު ހިދުމަތް ރަނގަޅުކޮށްދިނުމަށް އެކަށީގެންވާ ކަންތަކެއް ނުކޮށްދޭތީ. މިސާލަކަށް ކޮންމެ ދައުލަތުގެ މުއައްސަސާއަކަށް ވެސް އަދި އެއީ ޕްރައިވެޓް ކޮމްޕެނީއަކަށް ވިޔަސް އެތަނެއްގެ އިސްވެރިން ގޮތުގަ މިތިބޭ މީހުން އެތަނެއް ރަނގަޅު ކުރުމަށް މަސައްކަތްތަކެއް ކޮށްގެން ހަގީގަތުގަ އެތަންތަނުގެ ހިދުމަތް ވަރަށް ބޮޑަށް ރަނގަޅު ކުރެވިގެން ދާނެ. އެހެން ނަމަވެސް އެ މަސައްކަތެއް ނުފެނޭ. އޭގެ ބަދަލުގަ މިސާލަކަށް އަބަދު ސިޔާސީ މަންފާއަކަށް ނޫނިއްޔާމު ވޯޓާ ކައިރިވީމަ ނޫނިއްޔާމު އެ ގަޑިއެއްގެ އޮންނަ ސިޔާސީ އޮއެވަރަކާ ގުޅުވައިގެން ކަންތައްތަކެއް އެތަނެއްގަ ތިބި މުވައްޒަފުން ލައްވާ ކުރަވާ ނޫނީ އެ ކުރުވާ އުސޫލު ނޫނިއްޔާމު އެ ސަގާފަތް އަދިވެސް ހަމަ ދެމިގެން ދާތަން މި ފެންނަނީ. އޭގެ ނަތީޖާ ކަންނޭނގެ ކިތަންމެ ވަރަކަށް ރިޕޯޓް ނެރުނަސް މައްސަލަ ހަގީގީ މައްސަލަތައް މި ހައްލު ނުވަނީ. ދެން އަނެއް ކަމަކީ މަސައްކަތްތަކަށް ނެރިފަ މި ތިބެނީ އަދި ކޮންމެ މުއައްސަސާއަކަސް އެ ހަތިޔާރުއެޅި މުއައްސަސާއަކަށް ވިޔަސް ނޫނިއްޔާމު އެ ޕޯސްޓް އޮފީސް ކަމަށް ވިޔަސް އެތަނަށް ނެރިފަ މި ތިބެނީ މަސައްކަތްތެރިން. އެ މީހުންގެ ހައްގުތައް އެބަޖެހޭ ކަންނޭނގެ ވަރަށް ރަނގަޅަށް އަދާ ކޮށްދީ ނޫނިއްޔާމު މަސައްކަތްތެރިންނަށް އަހައްމިއްޔަތު ދޭ މުޖުތަމައަކަށް ދިވެހިރާއްޖެ ހަދަން. އެހެން ހަދާގެން ދިޔާމަ ވާނެ ގޮތަކީ އެމީހުންނަށް ލިބޭ އުޖޫރަ ވެސް ރަނގަޅުވާނެ، އެމީހުންނަށް މަސައްކަތް ކުރަންޖެހޭ ވަގުތު ވެސް މަދުވާނެ، އަދި މަސައްކަތުގެ ކޮލިޓީ ރަނގަޅުވެފަ ހިދުމަތް ވެސް ރަނގަޅުވާނެ. އެހެންނަމަވެސް މިހާރު ބޮޑަށް މި ފެންނަނީ އަދި ދައުލަތުގަ ވިޔަސް ނޫނީ އަމިއްލަ ތަނެއްގަ ވިޔަސް މަސައްކަތްތެރިން ވީހާވެސް ބޮޑަށް އެ ގާނުވާލާފަ ކުޑަ އުޖޫރައެއް ދީފަ ގިނަ ވަގުތު މަސައްކަތް ކުރުވާފަ އެކަހަލަ ގޮތަކަށް ދާ. ދެން އޭގެ ސަބަބުން ހިދުމަތްތައް މި ގޯސްވެގެން ދަށްވެގެން މި ދަނީ. އެހެންވީމަ މިކަމަށް ހައްލު ހޯދުމަށްޓަކާ ހަމައެކަނި މިހެން ނެރޭ ރިޕޯޓުތަކުން އެ ހުރި ކަންކަން ބާގަނޑުތައް ފޫބެއްދިދާނެ. ކިތަންމެ ވަރަކަށް ހަމަ ބާގަނޑު ފޫބައްދާ ވަރަކަށް އަނެއްކޮޅުން ހަމަ ބާގަނޑުތަކެއް ހޯދައިގެން މައްސަލަތަކެއް އުފައްދާނެ ހަމަ ހުރިހާ ދިމާއަކުން ވެސް. އެކަން ހައްލު ކުރުމަށް ފުރަތަމަ ކަމެއް ގޮތުން އެ ހުރިހާ ތަނެއްގަ މަސައްކަތް ކުރާ މީހުންނަށް ރަނގަޅު އުޖޫރަ ދިނުމާ، ރަނގަޅު ވަގުތުގަ މަސައްކަތް ކުރުމާ، އެނޫނީ ކޮލިޓީ ރަނގަޅު ކުރުމަށް މަސައްކަތްތަކެއް ކުރަންޖެހޭ. ދެން އަނެއް ކަމަކީ މިސާލަކަށް ޓެރަރިޒަމްގެ ކަމަކާ ގުޅުންގެން ވިޔަސް، ހަމަ އެ ކަންކަމާ ގުޅިގެން މި ހަމަ ބެލެވޭ ގޮތުގަ ކަރަޕްޝަންގެ ކަންތައްތަކެއް ވެސް ހިނގާނެ. މިސާލަކަށް ކަރަޕްޝަންގެ ތެރެއަށް މީހަކު މި ވަންނަނީ އެމީހާ މާލީ ގޮތުން ކޮންމެސް ކަހަލަ ޑިސްއެޑްވާންޓޭޖްތަކެއް ހުރީމަ ކަމަށް މި ބެލެވެނީ. ނޫނީ ދެން ބޮޑު މުއްސަންޖެއް ވެސް އޭނަގެ މާލީ ގޮތުން އިތުރު ކުރުމަށް ވަދެދާނެ. ނަމަވެސް، ކުދިކުދި ނޫނީ ހަމަ ދިވެހި ރާއްޖޭގަ ވިޔަސް އަދި އެހެން ގައުމުތަކުގަ ވިޔަސް މި ޕެޓީ ކަރަޕްޝަންގެ ތެރެއަށް މީހުން މި ވަންނަނީ ހަގީގަތުގަ އެއީ އެ މީހުންނަށް ލިބެންޖެހޭ ކުދިކުދި ފައިސާކޮޅުތަކެއް ހޯދުމަށްޓަކާ. އޭގެ މާނައަކީ އިޤްތިޞާދީ ގޮތުން މައްސަލަތަކެއް އެބަހުއްޓޭ. އެ ވަގުތުން މުސާރައިގެ އޮނިގަނޑުތަކަށް ބަދަލު ގެނެސް، ރައްޔިތުންނަކީ ފުދިގެން ތިބި ބަޔަކަށް ހަދާދޭށޭ. އޭރުން ހަގީގަތުގަ ކަރަޕްޝަން ވެސް ކުޑަވެގެންދާނެ. ކަރަޕްޝަން ކުޑަވެއްޖެ ކަމުގަ ވާނަމަ، މިކަހަލަ ބައިވަރު ކްރައިމްތައް ނޫނީ ކުށްތައް ވެސް މަދުކުރެވިގެން ދާނެ. ދެން އަނެއް ކަމަކީ، މިސާލަކަށް މި މައްސަލާގަ ހަމައެކަނި މި ރިޕޯޓް ކުރި ކަންތައްތައް ހައްލުކޮށްގެނެއް ނޫން ކަންނޭނގެ ފުދޭނީކީ. އެއާ އެކުގަ ހަމަ އެބަ ޖެހޭ ރައްޔިތުންނަށްވެސް ރަނގަޅު ގޮތްތަކެއް ހޯދަދޭން. ހަމަ އެއާ އެކުގަ ދިވެހި ރާއްޖޭގެ ފަރުވާގެ ނިޒާމަށްވެސް ރަނގަޅު ހައްލެއް ހޯދަދޭން. މިސާލަކަށް ފަރުވާގެ ނިޒާމު އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފަރުވާ ބުނީމަ މި ފެންނަނީ އެކަ މަސްތުވާތަކެތީގެ މައްސަލަ. ހަމައެކަނި އެ މައްސަލަ ބަލާކަމުގަ ވީނަސް އެ މައްސަލާގަ ވެސް ހަމަ މިވީ ތަނަށް ކުރެވުނު މަސައްކަތް 32 އަހަރު ވަންދެން އެކި ނަންނަން ކިޔާގެން ފަރުވާ ދިނުމަށް މި ކުރެވި މަސައްކަތް އެގޮތުގަ ފެއިލްވެފަވާތަން މި ފެންނަނީ. އެހެން ބުނަން މިޖެހޭ ސަބަބަކީ އަލުން އެ ރިޕީޓް އޮފެންޑާސްގެ ތެރޭގަ ގިނަ އަދަދެއްގެ މަސްތުވާތަކެތި ބޭނުން ކުރާ މީހުން އަދި ވައްކަން ކުރާ މީހުން، މާރާމާރީ ހިންގާ މީހުން. ދެން ހަމަ އަނެއްކާވެސް މިސާލަކަށް މި ޓެރަރިޒަމްގެ މައްސަލަ ބަލާކަމުގަ ހަމަ މީގެ ތެރޭ ރިޕީޓް އޮފެންޑާސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ހަމަ މިސާލަކަށް ކުރިން މިވެނި ކުށެއްގަ އުޅުނު މީހަކު އަނެއްކާވެސް ހައްޔަރުކޮށްގެން ނޫނީ ހަމަ ކޮންމެސް ތަނަކަށް ދިޔަ މީހަކު އަނެއްކާވެސް ހައްޔަރުކޮށްގެން ދޫކޮށްލާ އެކަހަލަ ވާހަކަތަކެއް މި އިވެނީ. އެ ހަގީގަތުގަ ފަރުވާގެ ނިޒާމު ވެސް އެބަ ޖެހޭ ކަންނޭނގެ ފުރަތަމަ ކަމަކަށް ރަނގަޅު ކުރަން. އޭރު ކަންނޭނގެ އެހެން ނޫނީ ހަމަ އަނެއްކާވެސް މިސާލަކަށް ފުރަތަމަ ކުށެއް ކުރާ ތަނުން އެއްކަލަ ލޫޕްހޯލް ބަންދުކޮށްލާފަ، އެމީހާ ދޫކޮށްލީމަ އަނެއްކާވެސް އިތުރު ގޮތެއް ހޯދަން އެ ކުށް ތަކުރާރު ކުރާތަން މި ފެންނަނީ. ދާއިމީ ހައްލެއް ނުފެނޭ. ނޫނީ ހަމަ އޭނަ އެ ކުށް ތަކުރާރު ނުކުރި ކަމުން ނަމަވެސް، އޭނަގެ ފަރާތުން އެހެން މީހަކަށް އެކަން ދަސްކޮށްދީގެން ނޫނީ ހަމަ އެ ހިޔާލުތައް ފަތުރައިގެން ނަމަވެސް އެކަހަލަ ކަންތައްތަކަށް މީހުން އަރައިގަންނަތަން މި ފެންނަނީ. އެކަން ހައްލު ކުރުމަށް ހަގީގަތުގަ ހަމަ ރައްޔިތުންނަށް ވީހާވެސް ކައިރިން އަދި ރައްޔިތުން ބާރުވެރިކޮށްގެން ހަމަ މާލީ ގޮތުން ވެސް އިޤްތިޞާދީ ގޮތުން ވެސް ނޫނީ ހަމަ މި ބޯހިޔާވަހިކަމާ އަސާސީ ހައްގުތައް ފުރިހަމައަށް ދޭ ކަމުގަ ވާނަމަ މި ކަންތައްތައް ވަރަށް ބޮޑުތަނުން ކުޑަކުރެވޭނެ. އަދި އަޅުމެން މިކަމުގެ ވާހަކަ، އިންކުއަރީ ރިޕޯޓްގެ ވާހަކަ ދައްކަމުން އަންނައިރުގަ، ދެން އިންކުއަރީ ރިޕޯޓާ ގުޅޭ ގޮތުން މި އެ ރިޕޯޓްގަ ހުރި ކަންތައްތައް ރަނގަޅު ކުރާނެ ކަމަށާ އަދި މި ރައީސް ނަޝީދު ވިދާޅުވެފަ މިވަނީ ރިޕޯޓަށް ބަލާ އިރުގަ ރިޕޯޓަކީ ރަނގަޅު ރިޕޯޓެއްގެ ގޮތުގަ ރިޕޯޓްގެ މަސައްކަތާ ދޭތެރޭ އެމަނިކުފާނު ގަޔާވާ ކަމަށް ވިދާޅުވެފަ މިވަނީ. ދެން ކޮމިޓީއަށް ބަލާއިރު ކޮމިޓީން ބުނެފަ މިވަނީ ރިޕޯޓަށް ރިއާޔަތްކޮށް ސަރުކާރުން ފިޔަވަޅު އަޅާނެ ކަމަށް. އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ ސުވާލެއް، މި އިންކުއަރީ ހެދުމުގެ މައިގަނޑު މަޤްޞަދަކީ ކޮބައިތޯ؟ އިންކުއަރީގެ މައިގަނޑު މަޤްޞަދަކީ މިސާލަކަށް ރައީސް ނަޝީދަށް ދެވުނު ހަމަލާ. އެ ހަމަލާ ފެށުނު ހިސާބު. އެންމެ ފުރަތަމަ ހަމަލާ ރޭވީ ކޮން ބައެއްތޯ؟ ހަމަލާ ފެށިގެން އައީ ކިހިނެއްތޯ؟ ހަމަލާއަށް މި ފަންޑް ކުރީ ކޮން ބައެއްތޯ؟ މި ހުރިހާ ކަމެއް ކުރުމަށްފަހު ހަމަލާ މި ދެވިގެން ދިޔަ. ހަމަލާ ދެވިގެން ދެން އެއަށްފަހުގަ ރައީސް ނަޝީދަށް ފަރުވާ ދެވުނު ގޮތާ، އެމަނިކުފާނު އެކަމުން ސަލާމަތް ކުރެވުނު ގޮތާ، އެމަނިކުފާނުގެ ބޮޑީގާޑު މަސައްކަތް ކުރެއްވި ގޮތް. މި އިންކުއަރީ ރިޕޯޓެއް ނެހެދި އިރުގަވެސް ރައްޔިތުން އެނގި ހާމަވެފަ އޮތް ކަންތައްތައް އެމަނިކުފާނުގެ ސެކިއުރިޓީ ބްރީޗް ވެފަކަން އޮތީ. އެއީ އެންމެ ކުޑަކުއްޖާ ހިސާބުން ވެސް އެނގިފަ އޮތް ކަމެއް. ދެން އައިސް އެމަނިކުފާނުގެ ބޮޑީގާޑު މަސައްކަތް ކުރެއްވި ގޮތް ވެސް އޮތީ އެނގިފަ. މި ރައީސް ނަޝީދަށް ބަލާއިރު އެމަނިކުފާނަކީ ދައުލަތު އެންމެ މަތީ ސެކިއުރިޓީ ފޯރުކޮށްދެމުން އަންނަ ފަރާތަކަށް ވާ އިރުގަ އެ ފޯރުކޮށްދީފަ ނެތްކަން ވެސް އެނގިފަ އޮތީ. އަދި އޭޑީކޭން އެމަނިކުފާނަށް ދިން ބޭސް ފަރުވާޔާ މި ހުރިހާ އެއްޗެއް އެނގިފަ އޮތީ. އެހެންނަމަވެސް އަޅުމެންނަށް އެންމެ ފުރަތަމަ ހަމަލާ ފެށުނު ހިސާބުގެ މައުލޫމާތު ނޫނީ އެ ފެށުނު ގޮތް އެނގިއްޖެތޯއޭ، އެ މައުލޫމާތު ލިބިއްޖެތޯއޭ، އިންކުއަރީ ރިޕޯޓެއް 200، އަޅުން ހަނދާން ވާގޮތުން 273 ސޮފްހާގެ ރިޕޯޓެއް ނެރެގެން ދިޔަ އިރުގަ އެ ރިޕޯޓްގެ އެބައޮތް ހެއްޔޭ އެ މައުލޫމާތުތައް ހާމަކުރެވިފަ. ފެށުނީއްސުރެ ބައެއް ފަރާތްތަކުން އުފައްދަމުން އަންނަ ސުވާލެއް ކޮންބައެއް ހެއްޔޭ ފަންޑު ކުރީ މި ހަމަލާއަށް؟ މިހާރު މި އިންކުއަރީއެއް ބަލާއިރުގަ އެކި އެކި ހިސާބުތަކުން އެބަ އާދޭ މި ކަންތައްތައް ކުރަމުން. ރައީސް އޮފީހުން އެބަ ކުރިއަށް ގެންދޭ، އެމްޑީޕީ އޮފީހުން ކުރިއަށް އެބަ ގެންދޭ، ރައްޔިތުންގެ މަޖިލީހުން ކުރިއަށް މި ގެންދޭ. އެމްޑީޕީ އޮފީހަށް ބަލާއިރު އެމްޑީޕީ އޮފީހުން ބުނެފަ އެބަވޭ 3 މިލިއަން ޑޮލަރު މިކަމަށް ޚަރަދު ކޮށްފަވާ ކަމަށް، ނޫނީ 3 މިލިއަން ޑޮލަރު ދީގެން ކަމަށް. އެހެން ވެއްޖެ އެއީ ކޮން ބައެއްތޯ އެކަން ކުރީ؟ ރާއްޖެއަށް ބަލާއިރު 3 މިލިއަން ޑޮލަރަކީ ކުޑަ އަދަދެއް ނޫން. އެފަދަ ފައިސާ ދެވޭނީ ކޮންފަދަ ބަޔަކަށްތޯ؟ ރާއްޖޭގެ އެހާ މުއްސަނދިން އެބަ ތިބިތޯ؟ ރާއްޖޭގެ މުއްސަނދިންގެ އަދަދަށް ބަލާއިރު އިނގިލިން ގުނާލެވޭހާ މުއްސަނދިން މިތިބީ. އެހެންކަމުން މީގަ އަދިވެސް އަޑިއަށް ނުފީނޭ ބައިވަރު ކަންތައްތަކެއް ހުރިކަން ފާހަގަކުރެވިގެން އެބަދޭ. އެހެންކަމުން ކޮމްޕްލީޓް އިންކުއަރީއެއްތޯ މި ނެރެވިގެން ދިޔައީ؟ އެވެސް ސުވާލު އުފެދިގެން ދިޔަ ކަމެއް. ދެން އިންކުއަރީއަށް ބަލާއިރުގަ، އިންކުއަރީ ނިންމުމަށް ފަހުގަ ދެން ކަންތައްތައް ކުރެވިގެން ދާ ގޮތަށް ބަލާއިރުގަ، އިންކުއަރީން އެނގުނު ކަންތައްތަކަށް ބަލާއިރު ފާހަގަކުރެވިގެން ދިޔަ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މިސާލަކަށް ބަލާކަމުގަ ވެއްޖެއްޔާމު، މި އެމަނިކުފާނުގެ ސެކިއުރިޓީގެ ކަންތައްތަކަށް ބަލާއިރުގަސް، މިސާލަކަށް އެމަނިކުފާނުގެ ހާލަތު އެމަނިކުފާނުގެ ބޮޑީގާޑުންނަށް އެނގިފަ ނެތުން. އެންމެ ފަހުގެ ތްރެޓް އެމަނިކުފާނުގެ ބޮޑީގާޑުންނާ ހަމައަށް އައިއްސަ ނެތުން. ދެން އެއާއެކު ސެކިއުރިޓީ ޖޭމާއެއް އެދިފަ ނެތުން. މިފަދަ ބައެއް ކަންތައްތަކަށް ބަލާއިރުގަ ފާހަގަކުރެވިގެން މިދަނީ މީކީ ކޮންމެހެން މި މީހަކު އިންކުއަރީ ރިޕޯޓެއް ހަދައިގެން އިނގެން ޖެހޭ ކަންތައްތަކެއް ނޫނޭ. ނޫނީ އަޅުގަނޑު މި މިސާލަކަށް ބަލާކަމުގަ ވެއްޖެއްޔާމު ދުވާލަކު އެއްފަހަރު މި މިސާލަކަށް ފުލުހުންގެ އިދާރާގެ އިސްވެރިން ވެސް ބައްދަލު ކުރަމުންދާނެ، އެމްއެންޑީއެފްގެ އިސްވެރިން ވެސް ބައްދަލު ކުރަމުންދާނެ، ރައީސުލްޖުމްހޫރިއްޔާ ބަލާއިރު އެމަނިކުފާނަށް މި އެންސީއައިޓީން މިސާލަކަށް ގައުމުގެ ހާލަތާ ގުޅޭ ގޮތުގެ މި އިންކުއަރީ މިސާލަކަށް އިންޓެލިޖެންސް ރިޕޯޓް އެބަ ހަވާލު ކުރެވެމުންދޭ، އަޕްޑޭޓް އެމަނިކުފާނާ ހަމައަށް އެބަ ގެނެސްދޭ. އެހެން ކަމަށް ވެއްޖެއްޔާމު މިހިރަ މިހިރަ ކަންތައްތައް ކީއްވެގެންބާއޭ މަޝްވަރާ ނުކުރެވިފަ އޮތީ؟ ކޮންމެ ދުވަހަކު މަޝްވަރާ ބައްދަލުވުމުގެ ތެރޭގަ ކޮން މަޝްވަރާތަކެއްބާއޭ ކުރެވިގެން މިދަނީ؟ ހައްލު ކުރަން ހުރި މުހިއްމު ކަންތައްތައް ހައްލު ނުކުރެވި ހުންނަނީ ކީއްވެގެންބާއޭ؟ ހަމަ ފެންނަމުން މިދަނީ އާދައިގެ ކުދި ކުދި ކަންތައްތައް ވެސް ހައްލު ނުކުރެވި ފުނިޖެހިފަ ހުންނަތަން. މިސާލަކަށް ބަލާކަމުގަ ވެއްޖެއްޔާމު ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް ބަލާއިރު އެމަނިކުފާނަކީ އެމްއެންޑީއެފުން ބުނަމުން މިއަންނަނީ ހައި ތްރެޓް އޮތް ބޭފުޅަކަށް ވާތީވެ، އެންމެ ހައި ސެކިއުރިޓީ ފޯރުކޮށްދެމުން އަންނަ ފަރާތެކޭ. އެހެން ވެއްޖެއްޔާމު އެބޭފުޅާގެ ސެކިއުރިޓީ ޖޭމާ ނެތި އެހާ ދުވަހަށް ދިޔަ އިރުގަ ކީއްވެގެންބާ އެއްވެސް ބައެއްގެ ސަމާލުކަމަށް ނައިސް އޮތީ؟ ދެން އެދެން ޖެހޭ ގޮތެއް. އަޅުގަނޑަށް ހީވާ ގޮތުން ވެއްޖެއްޔާމު ދައުލަތުގެ އިސް ފަރާތްތަކުގެ މިފަދަ ސެކިއުރިޓީ ފޯރުކޮށްދޭން ޖެހޭއިރު އެދެން ޖެހޭނެ އުސޫލެއް ހަމައެއް މިހާތަނަށް އައިރު ހެދިފަ އޮންނަން ޖެހޭނެ. މިހާރު އެހެން ހެދިފަ ނެތޭ ބުނީމަކާ އޭގެން މި އެނގިގެންދަނީ މި ޒިންމާ އަދާކުރަން ތިއްބެވި ފަރާތްތަކުން އިހުމާލުވެފަވާ މިންވަރު، އެ ފަރާތްތަކުން މުސާރަ ނަންގަވައިގެން ތިއްބަވާ ޒިންމާ އަދާ ނުކުރެވޭ ފެންވަރު އެނގިގެން މިދަނީ. މިހިރަ ހުރިހާ ކަންތައްތަކަށް ބަލާލިއިރު. ދެން އަޅުމެން އެންސީއައިޓީއަށް ބަލާއިރުގަ މިހާރު މި ހަމަލާއަށް ފަހުގަ މިސާލަކަށް ޒަކަރިއްޔާ މަންސޫރު ވިދާޅުވަމުން އެބަ ގެންދަވާ ރާއްޖެ އޮތް ހާލަތުގެ ވާހަކަ. އަޅުމެން މިސާލަކަށް އެބޭފުޅުންގެ ވެބްސައިޓަށް ޖެހިލަމާ، ވެބްސައިޓަށް ޖެހިލާއިރުގަ ގުފް އަމިއްލަފުޅަށް ގުފް ބައްލަވާލެއްވިޔަސް ގުފަށް ވެސް އެނގިވަޑައިގަންނަވާނެ މިހާތަނަށް އައިރު މި ފާއިތުވި ދެ އަހަރުގެ ވެސް ގައުމު އޮތް ހާލަތުގެ އެއްވެސް އަޕްޑޭޓެއް އެ ފަރާތުން ބާއްވާފައި މި ގެނެސްދީފައެއް ނެތް ވެބްސައިޓްގަ. މިސާލަކަށް ބަލާކަމުގަ ވެއްޖެއްޔާމު ގާނޫނަކުން ވެސް އެންސީއައިޓީއަށް އެބައޮތް ކަންތައްތަކެއް ހަވާލު ކުރެވިފަ. އެންސީއައިޓީގެ މެންޑޭޓް ތެރޭގަ އެބައޮތް ކުރަންޖެހޭ ކަންތައްތަކެއް. އެ ކަންތައްތައް ކުރެވުނީ ކިހާ ވަރަކަށްތޯ؟ ރިހެބިލިޓޭޓް ކުރަންޖެހޭ ފަރާތްތައް ރިހެބިލިޓޭޓް ކުރެވުނީ ކިހާ މިންވަރަކަށްތޯ؟ ގައުމުގެ ސެކިއުރިޓީއާ ދޭތެރޭ ފަރާތްތަކަށް ހޯދިފަ އޮތީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ އަޅުމެންނަކަށް މާކަ ބޮޑު ތަފްސީލް އެބޭފުޅުންގެ މެންޑޭޓް އެންމެ ރަނގަޅަށް އަދާކުރެވިފަ ވޭތޯ މި ސުވާލު އުފައްދަން އެބަޖެހޭ. މިހެން ކިތަންމެ ވަރަކަށް ބަރިބަރިއަށް ބަރިބަރިއަށް އިންކުއަރީ ރިޕޯޓްތައް ނެރެލާފަ، އޭގެ ރިކޮމެންޑޭޝަންސްތަކެއް ލިޔެލާފަ ބޭއްވިދާނެ. އެހެން ނަމަވެސް މީގެން އެބަ ނަތީޖާ ހާސިލް ކުރެވިގެން ދޭތޯ؟ އަޅުމެން މިދަނީ ކުރިއަށްތޯ ނުވަތަ ފަހަތަށްތޯ؟ މީ ހަމަ ގައިމުވެސް އުފެދެމުން އަންނަ ސުވާލެއް. ބައެއް ފަރާތްތަކުން މިހާރު ބުނާތީ އަޅުގަނޑަށް އަޑުއިވެމުންދޭ މީ ވާ ގައުމެކޭ. އާދެ، ރަނގަޅު ވާހަކައެއް. އަދި މިސާލަކަށް މި ތި ރިޕޯޓް އަޅުގަނޑު އިންކުއަރީ ރިޕޯޓުގަ މިސާލަކަށް ކިހިނެއްތޯ މި ހަމަލާ މިސާލަކަށް ފެށިގެން އައީ. ދެން ކޮންމެސް މިންވަރަކަށް ހުރި ކަންނޭނގެ އަލި އަޅުވާލާ މިސާލަކަށް ބައެއް ހައިލައިޓްތަކަށް މިސާލަކަށް ރައީސް ނަޝީދަށް ފާރަލުމާ މިފަދަ ކަންތައްތަކީ 2019 ވަނަ އަހަރުއްސުރެ ފަށައިގެން ހައިލައިޓް ވަމުން ނޫނީ އެބޭފުޅުންނަށް ފާހަގަވަމުން އަންނަ ކަންތައްތަކަށް. އެހެން ނަމަވެސް އަށްވެސް ތި ފާހަގަކުރި ގޮތުން ހަގީގީ ސަބަބެއް މީގަ ނެތް ކަންނޭނގެ. ދެން ހަމަ މި އެމްޑީޕީގެ ފަރާތުން ވެސް މި ރިޕޯޓަށް ނޫނީ މި އިންކުއަރީ ރިޕޯޓަށް ގުޅިގެން ނެރުނު ނޫސްބަޔާނެއްގަ އެބޭފުޅުން ވެސް ފާހަގަކުރައްވާފަ އެބަ ބްރީޗްވި އަސްލުގައި އެބަ އޮންނަން ޖެހެޔޭ ރިޕޯޓްގަ ނޫނީ ތި ބުނާ ގޮތަށް މިސާލަކަށް ކިހިނެއްތޯ މިހާ ވަރަށް މި ބްރީޗްވީ. ދެން ނޫނީ ހަމަ މި ރިޕޯޓް ކިޔާލީމަ ވަށާ ޖަހާލައިގެން މި ކޮންމެސް ވަރަކަށް މީހަކަށް އައިޑިއާއެއް ލިބިދާނެ. އެހެން ނަމަވެސް މިސާލަކަށް މި ދެން އަނެއް ކަމަކީ އަވީތި ފާހަގަކުރި ކަމެއް، އެވަރު ބޮޑެތި އަދަދުތައް ފަންޑު ކުރި މީހުން ކީއްވެގެން ބާއޭ މިސާލަކަށް ނުހޯދެނީ ނޫނީ ހަމަ އެހިސާބުން ކޮންމެ ފަހަރަކު ތަހުގީގު ހުއްޓެނީ ބާއޭ. މިސާލަކަށް ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ މައްސަލައިގަ ވެސް އޭރުގެ ކަމިޝަނަރ އޮފް ޕޮލިސް ހުންނެވި ރިޔާޒު އަވަ ވިދާޅުވެފަ އެބައޮވޭ އެއީ ޕޮލިޓިކަލީ މޯޓިވޭޓެޑް ކަމެއް ކަމަށާ އަދި އެކަމަށް ފަންޑު ކުރި މީހަކު ހުންނާނެ ކަމަށް ފުލުހުންގެ ތަހުގީގަށް ބެލެވޭ ކަމަށް. އެފަދަ ވާހަކަތަކެއް ދައްކާ ދެން ފަހުން ހަމަ އެ މައްސަލައިގަ އެ ހިސާބުން އެކަން ގެއްލިގެން ދިޔަ. އަދި ރިޔާޒް ގޮފް އަޅުމެންނަށް ފާހަގަކުރޭ ރިޔާޒް އަމިއްލަފުޅަށް ވިދާޅުވި އޭގެ މައުލޫމާތު ހާމަ ކުރައްވާނެ ކަމަށް. މިއަދު ހަނު ހުންނެވި. އާދެ، އެގޮތަށް ހާމަ ކުރައްވާނެ. އަޅުގަނޑުގެ ހަގީގަތުގެ ޕޮއިންޓަށް ދާން މި އުޅެނީ ސަބަބަކީ، މިސާލަކަށް ސިޔާސީ މީހުން މި ތިބެނީ ބޮޑެތި މަހުޖަނުންނާ މުއްސަނދިންގެ ދަށުވެފައި. އެހެންވެގެން ކަންނޭނގެ އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ އަބަދުވެސް އެއްކަލަ މިސާލަކަށް ރައީސް ނަޝީދުގެ މައްސަލައިގަ ވެސް މަގުމަތީގަ އެކަން ކުރަން އެއްކަލަ މި އެ ސުވިޗަށް ފިއްތާލި ކުއްޖާޔާ އެތަނަށް އެ އެންމެން ހައްޔަރު ކޮށްފި. އެހެން ނަމަވެސް އެއްކަލަ އެކަމަށް ފަންޑު ކުރި މީހުން ހައްޔަރު ކުރި ކަމަކާ އެކަހަލަ ވާހަކަތަކެއް އަޑުއިވިގެނެއް ނުދޭ. ދެން ހަމަ މިސާލަކަށް ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ މައްސަލައިގަ ވެސް މިހާރު އެތައް އަހަރެއް ވެގެން މިދިޔަ ހަމަ ފަންޑު ކުރި މީހާ ހަގީގަތުގަ ފުލުހުންގެ އިސްވެރިޔަކު އޭރުގަ އަބްދުﷲ ރިޔާޒު ހުންނަވާ ގޮތަށް ވިދާޅުވެފަ އޮތީ ހަގީގަތު އެކަންކަން ހާމަ ކުރެވެން ޖެހޭނެ. އަދި އަނެއް ކަމަކީ މިސާލަކަށް މުއްސަނދިންގެ ފަރާތުން މިތިބި ސިޔާސީ ބޭފުޅުން ސަލާމަތްވުމަށްޓަކާ ކީއްހެއްޔޭ ކުރެވޭނީ؟ މިސާލަކަށް އެކަމަކަށް ދެން ރައްޔިތުންގެ ފަރާތުން ކޮށްދެވޭނެ ކަމެއް ނޯންނާނެ ކަންނޭނގެ. އޭގެ މިސާލަކަށް ރައްޔިތުންގެ ކަންކަން ބަލަހައްޓަން ދެން ނަގާ މީހުންނަކީ މުއްސަނދިން ދަށުނުވާނެ ބައެއް ކަމަށް ހެދުން ކަންނޭނގެ މީގަ ހައްލަކަށް ވާނެ. ރައްޔިތުންނަށް ވެސް ކުރެވޭނެ ކަމެއް އެބައޮތް ގޮފް. ރައްޔިތު މީހާގެ ޒިންމާ އެންމެ ފުރަތަމަ އެބަ އާދޭ. އެހެން ނަމަވެސް އަޅުމެންނަށް ފެންނަމުން މި ދަނީ ހަމަ ކޮންމެ ވޯޓަކާ ދިމާކޮށްވެސް ރައްޔިތު މީހާގެ ޒިންމާ އަދާ ނުކުރެވޭތަން. ދެން ވެދާނެ ރައްޔިތުންގެ ހާލަތު ހުރި ގޮތަށް ބަލާފަވެސް އަޅުމެންނަށް ރައްޔިތުންގެ ފަރުދީ ލެވެލްގަ ރައްޔިތުންގެ ހާލަތަށް ބަލާއިރުވެސް ގައުމު ސަރުކާރަކުން އަޅުމެންނަކަށް ފެނިގެނެއް ނުދޭ ރައްޔިތުންގެ ހާލަތު ރަނގަޅުކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން އަންނަ ތަނެއް. ބޯހިޔާވަހިކަމެއް ފޯރުކޮށްދޭ މަސައްކަތް ކުރަމުން އަންނަ ތަނެއް ފެނިގެނެއް ނުދޭ. ރަށްރަށުގެ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރެވިފައިވާ ތަނެއް ފެނިގެނެއް ނުދޭ. ރާއްޖެ ބަލާއިރު މުއްސަނދި ގައުމެއް މީ. މިލިއަން ޑޮލަރުން ކޮޓަރިތައް ވިއްކާލައިގެން ފަތުރުވެރިކަމުގެ ދާއިރާގަ ދުނިޔޭގެ ކުރީ ސަފުގަ ގުނަމުން އަންނަ ގައުމަކަށް ވާއިރު، ރައްޔިތުން މި ތިބީ ހަމަ އެހާ ކުރީ ސަފުގަތޯ؟ ރައްޔިތުންގެ ދިރިއުޅުމުގެ ހާލަތު މިއޮތީ އެހާ ކުރީ ސަފުގަތޯ؟ އަޅުމެން ސުވާލު އުފައްދަން ޖެހޭ ކަމެއް އެ. އަޅުން ދެކޭ ގޮތުގަ ހަގީގަތުގަ ވޯޓު ގަތުމަށް ނޫނީ ވޯޓު ގަންނަ ފަރާތުން އެދޭ ފައިސާގަ ޖެހެން ރައްޔިތު މީހާޔަށް މަޖުބޫރުވާ ހާލަތަށް ދައުލަތުން ވެސް އޮންނަނީ ރައްޔިތު މީހާގެ ހާލަތު ބަދަލުކޮށްލާފަ. ހަގީގަތުގަ މީ ހަމަ ދެމެހެއްޓެނިވި ގޮތެއްގަ ސިޔާސީ ފަރާތްތަކުން ގައުމު ހަލާކޮށްލުމަށްޓަކާ ކުރަމުން އަންނަ ކަންތައް. ރައްޔިތު މީހާގެ ހާލަތު ރަނގަޅު ވެއްޖެ ނަމަ، ރައްޔިތު މީހާއަކީ ފުދޭ އޭނަގެ ޖީބަށް އޭނަ ބޭނުންވާ ވަރަށް ފައިސާ ވަންނަ، އޭނަ ވަންނާނެ ބޯހިޔާވަހިކަމެއް ލިބިފަ ހުރި މީހެއް ކަމުގަ ވެއްޖެއްޔާ އޭނަ ބޭނުމެއް ނުވާނެ ކޮންމެ ފައިސާ ހިފައިގެން ދާ ފަރާތުން ދޭ ފައިސާ ފޮތީގެ އަތްލާކަށެއް. އެވަރު ފުދުންތެރި މީހަކަށް ރައްޔިތު މީހާ ވެފަ ހުންނަ ކަމަށް ވާނަމަ. އެހެން ނަމަވެސް ފެނިގެން މިދަނީ ސިޔާސީ މީހާ ރައްޔިތު މީހާ ކައިރިއަށް ދާއިރު އެއަށްވުރެ ނިކަމެތި ހާލަތުގަ ރައްޔިތު މީހާ މި ހުންނަނީ. އެ ހާލަތުގަ ހުރެއްޖެ އޭނަގެ އަނބިދަރިންނާ އާއިލާޔާ އެހެނިހެން ޚަރަދުތަކަށްޓަކާ އެބަ މަޖުބޫރުވެގެން ދޭ ފައިސާ. އަޅުން އެއްގޮތަކަށްވެސް ފައިސާގެ ހިފަން ހިތްވަރު ދެނީކީއެއްވެސް ނޫން، ރަނގަޅު ކަމެކޭވެސް ބުނަނީކީ ނޫން. އެހެން ނަމަވެސް ގައުމުގެ ވެރިން ރައްޔިތުންގެ ހާލަތު ރަނގަޅު ކުރަން އެބަޖެހޭ. އެ ވެރިންގެ އަމިއްލަ އެދުން އެއްފަރާތް ކުރަން އެބަޖެހޭ. މި ގައުމު މިހާރު މި ހާލަތަށް ދިޔުމުގަ ހަމަ ސިޔާސީ ވެރިންގެ ސަބަބުން ގައުމު މި ހާލަތަށް ވެއްޓިފަ މިއޮތީ. އެހެން ވުމުގެ ސަބަބުން ރައްޔިތު މީހާއަށް ހަގީގަތުގަ ވޯޓްގެ އެ ޒިންމާ އެންމެ ރަނގަޅު ގޮތުގަ އަދާ ނުކުރެވިފަ މި އޮންނަނީ. ރާއްޖޭ ގާނޫނު ހަދާ މަޖިލީހަށް ވެސް އަންނަން މި ޖެހެނީ އެންމެ ގިނައިން ހަމަ ގާނޫނު ހަދާ މަޖިލީހަށް ވަންނަ ކޮންމެ މީހަކު ވެސް އެންމެ ފުރަތަމަ ވެސް ބުނާނީ ތިމަންނަ ބޭންކް ބެލެންސްގަ މިވެނި ވަރަކަށް ފައިސާ ހުރެގެންނޭ ތިމަންނައަށް ކެމްޕޭން ކުރެވޭނީ ނޫނީ ކުރިމަތިލެވޭނީ. އެންމެ ފުރަތަމަ އޭނަ ބަލަނީ ރައްޔިތުންނަށް ވިއްކާނީ ކޯޗެއްތޯއެއްނު. ރައްޔިތުންނާ ހަމައަށް ގެންދާނެ މެނިފެސްޓޯއެއް ވެސް ނޫން. ރައްޔިތުންނާ ހަމައަށް ތިމާއަކީ ކިހާ އިންޓެގްރިޓީ ހުރި މީހެއްތޯ ވެސް ދެކުމުން އެންމެ ފުރަތަމަ ބަލަނީ ތިމާގެ ބޭންކް ބެލެންސް. ކެމްޕޭނަށްޓަކާ 3 މިލިއަނެއް ބޭނުންވަނީ. އެ 3 މިލިއަން ޖަމާ ކުރާނެ ގޮތެއް ހޯދަނީ. އެންމެ ފުރަތަމަ 3 މިލިއަން ޖަމާ ކުރުމަށްފަހުގަ ދެން ރައްޔިތު މީހާޔާ ހަމައަށް ވެސް މިދަނީ ވޯޓް ހޯދުމަށްޓަކާ. އެންމެ ފުރަތަމަ ސިލްސިލާގަ ވެސް މި ފެށެނީ ވޯޓް ގަތުމުގެ ކުރިން. އެހެން ވުމުގެ ސަބަބުން ގައުމު މި ހާލަތަށް މިދަނީ. އެހެންމަ މި ކަންތައްތައް ރަނގަޅު ކުރެވިގެން ނޫނީ، ރައްޔިތުން އެންމެ ފުރަތަމަ ރައްޔިތުންގެ ޒިންމާ ގާނޫނު ހަދާ މަޖިލީހަށް ވެސް އަދި ވެރިކަމަށް އިސްކުރެވޭ ފަރާތްތަކެއް ވެސް ވޯޓު ވިއްކުމުގެ ކުރިން ނޫނީ، ވޯޓު ގަނެގެން އިސްކުރެވޭ ފަރާތަކަށް ނުވެ، އެންމެ ޒިންމާދާރު، އެންމެ އިޚްލާޞްތެރި، އަދި ތައުލީމީ ގާބިލް ފަރާތްތައް އައްޔަން ކުރެވިގެން، އިންތިޚާބު ކުރެވިގެން ނޫނީ އަޅުގަނޑު ނުދެކެން މި ކަންތައްތަކަށް ހައްލެއް އަންނާނެ ކަމަކަށް. ދެން ހަމައެކަނި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމައެކަނި ސިޔާސީ ފަރާތްތަކަށެއް ނޫން، އަބިސް ތި ފާހަގަކުރާ ގޮތަށް ރައްޔިތުންނަސް މިކަމުގެ ހައްލު ހޯދަން ދެވެން އެބަހުރި ގޮތްތަކެއް. ދެން މިސާލަކަށް އޭގެ ތެރޭގަ ހަމަ ސިވިލް ސޮސައިޓީ މެދުވެރިކޮށްވެސް ރައްޔިތުންނަށް ކަންތައް ކުރެވިދާނެ. އެހެން ނަމަވެސް ދިވެހި ރާއްޖޭގެ މިވަގުތު މިއޮތް މާހައުލަކީ ސިވިލް ސޮސައިޓީއަށް އެންމެ ރަނގަޅު ގޮތުގަ ނޫނިއްޔާމު އެކަން ކުރަންޖެހޭ ގޮތުގަ ހަރަކާތްތެރިވެ ފަދަ މާހައުލެއް ނޫން. ސަބަބަކީ ގާނޫނީ ގޮތުން ވެސް އެ ފެންވަރުގަ އެ ކަންތައްތަކެއް ކުރެވިފަކައެއް ނެތް. އަދި ހަމަ އޭގެ އިތުރުން ދިވެހި ރާއްޖޭގެ ގިނަ ފަހަރު ގަބޫލު ކުރެވިފަ މި އޮންނަނީ މިސާލަކަށް ކްލަބް ޖަމިއްޔާ ނޫނީ ޖަމިއްޔާ ވެއްޖެއްޔާމު އެއީ ދެން ހަމަ އެއްކަ އަބަދުވެސް ކުޅިވަރު ކުޅޭ ބައެކޭ ނޫނިއްޔާމު ކޮންމެސް ކަހަލަ އިވެންޓެއް ދޭތެރެއަކުން ބާއްވާލާ ބައެކޭ. އެކަހަލަ ވިސްނުމެއްގަ ކަންނޭނގެ ގިނަ ފަހަރު ޖަމިއްޔާތަކުގެ މީހުންނަށް މި ބައިވެރިވެވެނީ. ދެން އަނެއް ކަމަކީ މިސާލަކަށް މި ވިސްނުން ރަނގަޅުކޮށް ނޫނިއްޔާމު އެކަން ބަދަލު ކުރުމަށް ކިހިނެއްހޭ ކުރެވޭނީ. މިސާލަކަށް އެކަމަށް ރައްޔިތުން މަޖިލީހުގަ ވެސް ހަމަ ރައްޔިތުންނަށް ޑިމާންޑް ކުރެވިދާނެ ތިމަންނަމެންގެ ބާރުތައް ތިމަންނަމެންނަށް އަލުން އަނބުރާ ދޭށޭ. ކޮންމެ ގޮތެއްވެސް ގާނޫނު އަސާސީގަ ބުނާ ގޮތުން ދިވެހިރާއްޖޭގެ ބާރުތައް ފެށިގެން އަންނަނީ ރައްޔިތުންނާ ހަމައަށް. އެހެން ނަމަވެސް މި ވެގެން އުޅޭ ގޮތަކީ ހަގީގަތުގަ ނޫނިއްޔާމު އަސްލު ފެންނަ މަންޒަރުގަ ބާރުތަކުގެ ވެރިންގެ ގޮތުގަ ތިބީކީ ރައްޔިތުންނެއް ނޫން. ރައްޔިތުން މި ތިބީ ވަރަށް ދެރަ ނިކަމެތި ހާލަތެއްގަ. އެއީ ފައިސާގެ ގޮތުން ނޫނީ މާލީ ގޮތުން ބެލިކަމުގަ ވީ ނަމަވެސް، ނޫނީ ހައްގުތަކުގެ ގޮތުން ބެލިކަމުގަ ވީ ނަމަވެސް، ނޫނީ ހަމަ އަދާކުރަން ޒިންމާ އަދާކުރާ ފެންވަރު ހަގީގަތުގަ ގިނަ މީހުންގެ ނެތި. އެއީ މި ވެގެން އުޅޭ ގޮތަކީ. މިސާލަކަށް ހައްގުތަކުގެ ވާހަކަ ދައްކާއިރު ޒިންމާސް އެބައޮތް، އެކަމަކު ޒިންމާސް އަދާކުރެވޭނެ ގޮތެއް ނެތް. މިސާލަކަށް މި މައްސަލާގަ މިސާލަކަށް މި އެކި ތަފާތު ކުށްތަކަށް މީހުން އަރާގަންނަ މައްސަލަ. އެކަމުގަ ރައްޔިތުންނަށް ކޮން ކަމެއްތޯ ކުރެވޭނެ؟ އެކަމުގަ ހަމައެކަނި އެހީވާން ތިބި އެންޖީއޯތަކަށް ވެސް ރަނގަޅު މާހައުލެއް ރަނގަޅު ކޮށްދީފަކައެއް ނެތް. އޭގެ ބަދަލުގަ އެމީހުން ތިބި ތަންތަނުން ނެރެލުމާ، އެމީހުންގެ ފަންޑުތައް ކަނޑާލުމާ، ނޫނިއްޔާމު ދެން ތިބި އެންޖީއޯތައް މިސާލަކަށް ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އެހީވާ މީހުން. އެމީހުން އަބަދުވެސް ކޮންމެސް ބައެއް ކައިރި ގޮސް ފަންޑެއް ހޯދައިގެން ނޫނިއްޔާމު އެމީހުންގެ ސަވައިވަލް ހޯދާނެ ގޮތެއް އަދި މިއޮތީ. އެހެންވީމަ މިކަންކަން އެބަޖެހޭ ކަންނޭނގެ މިސާލަކަށް ސިޔާސީ ޕާޓީތަކަށް މިއަދު އާ ސިޔާސީ ޕާޓީ އަނެއްކާވެސް ރަޖިސްޓަރ ކުރަން އުޅޭ އިރުގަ ނޫނީ އެ މަސައްކަތް ފަށައިގެން އުޅޭ ކަމުގެ ހަބަރުތައް ފެތުރިފަ ސިޔާސީ ޕާޓީއެއް ނޫން ކަންނޭނގެ މި ދިވެހި ދައުލަތުގެ ފަރާތުން އެގޮތުގަ ފަންޑު ކުރަންވީ. އޭގެ ބަދަލުގަ ރައްޔިތުންގެ ފަރާތުން މިހާރު ވަކިވަކި އިންޓްރެސްޓް ގުރޫޕްތަކަށް ފަންޑު ކޮށްގެން އެކަމުގެ ޝައުގުވެރިކަން ހުރި މީހުން ލައްވާ އެކަންތައްތައް ކުރީމަ ހަގީގަތުގަ ވަރަށް ބޮޑު ލުޔެއްވެސް ލިބޭނެ. އަދި އޭގެ ބަދަލުގަ ސަރުކާރަށް ވަރަށް ބޮޑު ފައިސާގެ ގޮތުން ވެސް އަދި މުވައްޒަފުންގެ ގޮތުން ވެސް ހަމަ ލުއިވެގެން އެދިޔަ، މަސައްކަތުގެ ގޮތުން ވެސް ހަމަ ލުއިވެގެން އެދިޔަ. ސަބަބަކީ އެކަން ކުރަނީ އެކަމުގެ ޝައުގުވެރިކަން ހުރި އެކަމުގެ ފަންނީ ރައްޔިތުން. އެހެންވީމަ އެކަން ހަގީގަތުގަ ގާނޫނުތަކުގެ ތެރެއަށް ބަދަލު ގެނެސްގެން މި ހުރިހާ މައްސަލަތަކަށް ހަމަ ރަނގަޅު ހައްލެއް ހޯދާ ދެވޭނެ ކަމަށް އަޅުގަނޑަށް ބެލެވޭ. އަދި ދެން ގުފް އިތުރު ޚަބަރަކަށް ބަލާލާއިރުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ޚަބަރެއް މި ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ މަތީ މަޤާމްތަކަށް މެނޭޖްމަންޓް ލެވެލްއަށް ދެވޭނެ މަގު ފަހިކޮށްދިނުމަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމްއާ ދިވެހިރާއްޖޭ ޤައުމީ ޔުނިވަރސިޓީއާ ދެމެދު މިވަނީ ޓޫރިޒަމް ފަހުމުނާމާއެއްގަ ނޫނީ އެއްބަސްވުމެއްގަ ސޮއިކޮށްފަ. ދެން ހަމަ މި އެއްބަސްވުމުގަ ސޮއިކޮށްފަ ވާއިރުގަ، މިސާލަކަށް މި އެއްކަމަކީ މި ރަނގަޅު ކަމެއް ކަންނޭނގެ ހަމަ މަތީ ފަންތީގަ ވެސް އަދި ހަމަ ހުރިހާ ފަންތިއެއްގަ ވެސް ޓޫރިޒަމްއަކީ ދިވެހި ރާއްޖޭގެ އެންމެ ބޮޑު އެއް އިންކަމް ވަންނަ ތަން. އެހެން ނަމަވެސް ހަމަ މަސައްކަތްތެރިންގެ ގޮތުން ބަލާކަމުގަ ވާނަމަ އެންމެ ހާލުގަ މަސައްކަތްތެރިން އުޅޭ އެއް ތަނަކީ ވެސް ހަމަ ޓޫރިޒަމް ދާއިރާ. އެއީ ސަބަބަކީ ސޯޝަލް މީޑިއާ ބަލާލީމަ އަޅުގަނޑުމެންނަކަށް ގިނަ ފަހަރަކު ނުއެއް ފެނޭ. މިސާލަކަށް މިހުރި ޕްރައިވެޓް އޮފީސްތަކާ ނޫނީ ހަމަ ސަރުކާރު އޮފީސްތަކާ މި ތަންތަނުގަ މަސައްކަތްތެރިން ވަރަށް ތިމަންނަ ވަރަށް ހާލުގަ. މިސާލަކަށް އެ ސަބަބަކީ އެ ތަންތަން ގިނަ ފަހަރު މީހުންނަށް ނިދާ ކައިބޮ ހަދަން ނުޖެހޭތީ. އެހެންނަމަވެސް ރިސޯޓްތަކުގަ މިޖެހެނީ ނިދާ ކައިބުމާ މި ހުރިހާ ކަމަކާ އެއްކޮށް މިދަނީ ފުލް ޕެކޭޖެއްގަ ހަގީގަތުގަ. ދިޔައީމަ އެމީހުންނަށް މި އިނގެނީ އަސްލު މިސާލަކަށް ތިމަންނަމެންގެ ހައްގުތައް މިފަދަ ގޮތަކަށޭ މި އަދާ ކޮށްދެނީ ނޫނީ މި މަންޒަރު އެމީހުންނަށް ދައްކުވާ އެބަދޭ. އެހެންވީމަ މިކަމަށް ހަގީގަތުގަ މިސާލަކަށް ވިޔަފާރިވެރިންގެ މި ގިނަ ރިސޯޓްތައް މިހުރީ ދިވެހި ރާއްޖޭގެ ބޮޑެތި ހަމަ މަހުޖަނުންގެ އަތްދަށުގަ ހުރިއިރުގަ، އޭގެ މަންފާއެއް ހަގީގަތުގަ ރައްޔިތުންނަކަށް ނުކުރޭ. މާލީ ގޮތުގަ ބޮޑު ބައި ހަމަ މި ދަނީ ވަކި ބައެއްގެ ޖީބަށް. ދެން އަނެއްކޮޅުން މި ދޭން ހުރި މުސާރަކޮޅު ރަނގަޅަށް ނުދިނުމަށް، ރަނގަޅު ކާނާ ނުދިނުމަށް، މިފަދަ އެތައް މައްސަލައެއް އެބަހުރި. ދެން އަނެއްކަމަކީ ހަމައެކަނި މަތީ މަގާމަށް ދިއުމަކީ އެކަންޏެއް ނޫން ކަންނޭނގެ. އެމީހާ ހުރި އެންމެ ދަށު މަގާމުގަ ވެސް، އެމީހާ ހުރި އެތާގަ ނޫނިޔާމު އެ މަތީ މަގާމެއް ކިޔަނީ މެނޭޖަރ ލެވެލް ކަންނޭނގެ. އެ ނޫނިޔާމު އެ ލެވެލްގެ މަގާމުތަކަށް. އެކަމަ އެމީހަކީ އެތާ ކުނިކަހާ މީހާ ވިޔަސް، ތަންތަން ފޮޅާ މީހާ ނޫނީ ވޭޓަރަށް ވިޔަސް، އެމީހާ އެ ވަޒީފާއެއް އަދާ ކުރާ ކަމުގަ ވާނަމަ އެމީހާ ލިބެންޖެހޭ ރައްކާތެރިކަމާ، އެމީހާ ލިބެންޖެހޭ އިނާޔަތްތަކާ އެބަޖެހޭ ރަނގަޅަށް ލިބެން. އެމީހާ ލިބޭ މުސާރައަކީ އެންމެ ރަނގަޅަށް ލިބޭ މުސާރަ ވެއްޖެ ކޮންމެ މީހަކު ނުޖެހޭ ނޫންތޯ މެނޭޖަރަކަށް ވާކަށް. އޭގެ ބަދަލުގަ މިހާރު މިސާލަކަށް ޑޮކްޓަރ މައުސޫމަކީ ގިނަ ދުވަހު ހަމަ އެތާގަ އުޅުއްވި، ޓޫރިޒަމް ދާއިރާގަ އުޅުއްވިވެސް ބޭފުޅެއް. އެހެން ނަމަވެސް އެ ބޭފުޅާ އަނެއްކާވެސް މަސައްކަތް ކުރަނީ އެކަ މަތީ ފަންތިއަށް މީހާ ލީމަ އޭނަ ލިބޭ މުސާރަ ބޮޑުވާން ނޫން. އެހެން ގިނަ ދިވެހިން މިތަނަށް ލީމަ ރަނގަޅުވާނެ. އެކަމަކު ދިވެހި މީހާ ނޫނީ ހަމަ ބޭރު މީހާ ވެސް ހުރި އެންމެ ދަށު މަގާމުގަ ވިޔަސް އެންމެ ރަނގަޅުގެން ހަގީގަތުގަ އެބަ ޖެހޭ ކަންނޭނގެ ވާން. އޭގެ ބަދަލުގަ މި ދެން އެކަމަކު ހަމަ ތައުލީމީ ގޮތުންނާ މި ކަންކަމުން ހަމަ ކުރިއެރުންތައް ހަމަ ހޯދައިދިނުމަކީ ރަނގަޅު ކަމެއް. އެކަން ގޯހެކޭ ނޫން. ދެން ހަމަ އެއާ އެކުގަ މަސައްކަތް ކުރަމުން އެބަ ޖެހޭ ކަންނޭނގެ މި ވަންނަ ބޮޑު ފައިސާގެ އަދަދު ދިވެހި ރާއްޖޭގެ ޖީޑީޕީއަށް ބަލާލީމަ އެނގޭނެ ހަމަ ޖީޑީޕީ މަތިވެގެން ހަމަ މި އަދި ހަބަރު ޖެހިތާ 3 މަސް ވެސް ނުވާނެ. އެކަމަކު ޖީޑީޕީ ކިތަންމެ މަތި ވިޔަކަސް އެކަމަ އޭގެ އަސަރެއް ރައްޔިތުންނަކަށް ނުކުރޭ. އެ ބަދަލުތައް ވެސް މިސާލަކަށް މިނިސްޓަރު ހެޔޮހިތުގަ އެ ގެންނަވާ ކަމުގަ ވާނަމަ ނޫނިޔާމު ޕޮލިސީ ލެވެލްގަ ތިއްބަވާ ބޭފުޅުން ހެޔޮނިޔަތު ގެންނަވާ ކަމުގަ ވާނަމަ، ހަމަ މި ޓޫރިޒަމުން ލިބޭ ބޮޑު މަންފާ ވެސް ރައްޔިތުންނަށް ހަމަހަމަ ގޮތުގަ ބެހޭނެ އުސޫލުތަކެއް ހަގީގަތުގަ ކަނޑައަޅަންވީ. އަދި އެ ވަޒީފާ އަދާ ކުރަނީ އެންމެ ވަޒީފާ އަދާ ކުރަނީ ވަކި ލެވަލްއެއްގަ ނޫން، އެކަމަކު ކޮންމެ ލެވަލްއެއްގަ އެމީހުން ކޮންމެ ކަމެއް ކުރި ނަމަވެސް އެކަށީގެންވާ އުޖޫރަޔާ އަދި އެ ލިބެންވާ ދެން ހުރި އިނާޔަތްތައް ލިބޭނެ ގޮތް ހަގީގަތުގަ ހޯދަދޭންވީ. އާދެ، މި ޓޫރިޒަމް ދާއިރާގެ މަތީ މަގާމްތަކަށް މީހުން ތަމްރީން ކުރަނީ ހެޑްލައިނަކީ. އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލަކީ، ކިތަންމެ ވަރަކަށް ވެސް ތަމްރީން ކުރެވިދާނެ، ކިތަންމެ ވަރަކަށް ވެސް އެއްބަސްވުންތަކުގަ ސޮއި ވެސް ކުރެވިދާނެ. އެހެން ނަމަވެސް، އެ ކަންތައްތަކުގެ އަމަލީ ސިފަ، އަމަލީ ކުލަ ނުޖެހޭ، އަމަލީ ސިފައެއްގެ ކުލަ ޖެހިގެން ނުދާނަމަ ކޮބާބާއޭ އޭގެ ބޭނުމަކީ؟ އަޅުމެންނަށް ފެންނަމުންދޭ ބަދަލު ވަމުން އަންނަ ކޮންމެ ވަޒީރަކާ އެކީގަ މިފަދަ އެއްބަސްވުންތަކުގަ ސޮއި ކުރެވެމުން އަންނަތަން. ސުވާލަކީ، ޓޫރިޒަމް ދާއިރާގަ މަތީ މަގާމްތަކުގަ ދިވެހިން ނެތީ ހެއްޔޭ؟ ތަމްރީނުވެފަ ނެތީ ހެއްޔޭ؟ އެބަ ތިބި. މި ގާނޫނުތަކުގަ ނޫނީ ގަވާއިދުތަކުގަ ވެސް ލިޔެފަ އެބައޮތް ފްރޮންޓް ލެވެލް، މިސާލަކަށް މި ޓޫރިޒަމް އިންޑަސްޓްރީގެ ރިސޯޓްތަކުގެ ފްރޮންޓްގަ މަސައްކަތް ކުރަން ޖެހޭ ބަޔަކީ މިވެނި އިންސައްތަ ދިވެހިންނަށޭ ވާން ޖެހޭނެ. އަޅުމެން މިހާރު ގޮސް ދިރާސާއެއް ހަދާފަ ބެލިކަމުގަވެސް ކިތައް ރިސޯޓްގަތޯ އެހެން އަމަލު ކުރަމުން އަންނަނީ؟ ދިވެހިން ތަމްރީނުވެފަ ތިބި، ދިވެހިންނަށް ކުރަން އިނގޭ މަގާމްތަކަށް އެތަކެއް ބިދޭސީންނެއް ގެނެސް މަސައްކަތް ކުރަމުން އެދަނީ. އަޅުން ހާއްސަކޮށް ފާހަގަކޮށްލާނެ އިންޑިއާގެ އެތައް ބަޔަކަށް ރިސޯޓްތަކުގަ ވަޒީފާ ހަމަ ދިވެހިންނަށް މިސާލަކަށް ގާނޫނުގަ ބުނެފައި އޮންނަ ފްރޮންޓް ލެވެލްގަ ނޫނީ މި ފަތުރުވެރިންނާ ކުރިމަތީގަ އަދާކުރަންޖެހޭ ވަޒީފާތަކުގަވެސް އެބަ ތިބި ބިދޭސީން ގެނެސް މުސާރަ ދީފަ ބަހައްޓާ. އެހެންމަ މި ގާނޫނުގަ ލިޔެފަ އޮތްގޮތަށް އަމަލު ކުރެވެމުން ނުދަނީ. މީގެ ބޭނުން ވަނީ ހަގީގަތުގަ ގާނޫނުގަ އޮންނަ ގޮތަށް އަމަލު ކުރެވެމުން ދޭތޯ، އެކަން ބަލާނެ ބަޔަކު އެބަ ތިބިތޯ، ގާނޫނުގަ ލިޔެފަ މި އޮންނަ ކަންތައްތައް ތަންފީޒު ކުރެވެމުން ދޭތޯ، މިކަން ބެލެނީ ކިހާ މިންވަރަކަށްތޯ. އަޅުމެންނަށް ފެންނަމުން މިދަނީ ރިސޯޓްތަކުގެ ތިއްބަވާ ފަރާތްތަކުން ކަންބޮޑުވުމާއެކު ފާހަގަކުރަމުން އަންނަ ކަމެއް. އެންމެ ފުރަތަމަ ރިސޯޓްގެ ކަންތައްތައް މި ބެލުމަށްޓަކާ ސަރުކާރުގެ ވުޒާރާތަކުން ވަޑައިގަންނަވާ ބޭފުޅުން އެންމެ ފުރަތަމަ ގުޅުއްވާނެ ރިސޯޓްގެ އޯނަރަށޭ. ރިސޯޓްގެ އޯނަރަށް ގުޅުއްވުމަށް ފަހުގަ ދެން ވަޑައިގަންނަވާނީ، ރިސޯޓަށް ވަޑައިގެން ބައްދަލުކުރާނީ ރިސޯޓްގެ އޯނަރާއޭ. ރިސޯޓްގެ އޯނަރާ ބައްދަލުކުރެއްވުމަށް ފަހުގަ، މި ރިސެޕްޝަންގަ ނޫނީ އެ ހިސާބެއްގަ އޮންނަ ތަނެއްގަ ބައްދަލުކުރެއްވުމަށް ނިންމާފަ، ރިސޯޓްގެ އޯނަރ ދައްކަވާ ވާހަކަތަކާއެކު އެނބުރި އެބޭފުޅުން ވަޑައިގަންނަވަނީ. ރިސޯޓްތަކުގަ އާއްމު އެތަކެއް ވަޒީފާތަކުގަ ތިބި މި ފަރާތްތަކާ ބައްދަލުކޮށް، އެފަރާތްތަކުގެ ޚިޔާލާ، އެފަރާތްތައް މަސައްކަތް ކުރަމުން އަންނަ ގޮތާ، އެފަރާތްތައް ދެކެމުން އަންނަ ގޮތް، އެކަންތައްތައް ބެލެނީ ކިހާ މިންވަރަކަށްތޯ އަޅުމެން ސުވާލު ކޮށްލަން އެބަޖެހޭ. އެކަންތައްތައް ހައްލުކުރުމަށްޓަކާ ކިހާ މިންވަރަކަށްތޯ ކަންތައްތައް ކުރެވެނީ ސުވާލު ކުރަން އެބަޖެހޭ. އަޅުމެންނަށް ފެނި ހަމަ މިހާރު މިއޮތް ހާލަތަށް ބަލާ އަނެއްކާވެސް ހަމަ މި މަތީ މަގާމްތަކަށް މީހުން ތަމްރީނު މިކުރަނީ. އަޅުން ހިތަށް އަރަނީ ކުރެވިފަ ތިބި ތަމްރީނު ކުރެވިފަ ތިބި އިނގޭ ދިވެހިންނަށް މަގާމްތައް ދޭންވީ ނޫންތޯއޭ؟ މިހާރު ތިބި ބިދޭސީން ފޮނުވާލަންވީ ނޫންތޯއޭ؟ ގާނޫނާ ގަވާއިދާ ޚިލާފަށް އެކަންތައްތައް ކުރަމުން އަންނަ ފަރާތްތަކާ ދޭތެރޭ ފިޔަވަޅު އަޅަންވީ ނޫންތޯއޭ؟ އެފަދަ ރިސޯޓްތަކާ ދޭތެރޭ ފިޔަވަޅު އަޅަންވީ ނޫންތޯއޭ؟ ކީއްވެގެންބާއޭ އެކަންތައްތައް ނުކުރެވިގެން މިއުޅެނީ؟ އާދެ، ހަގީގަތުގަ ހައްވި ރަނގަޅު ވާހަކައެއް. މިސާލަކަށް ހަމަ އަޅުގަނޑުމެން ކުރިންވެސް ހަމަ ކުރިން ދިޔަ މައުޟޫގަސް ދެއްކި މި ވާހަކަޔަކީ، މިސާލަކަށް އާއްމު މީހާޔާ ފައިސާ އޮންނަ މީހާޔާ މި އަމަލު ކުރެވޭ އުސޫލާ އަދި ގަވާއިދުތަކަށް އަމަލު ކުރަންޖެހޭ އުސޫލު ވެސް ތަފާތުވެގެން އުޅޭ މަންޒަރު މި ފެންނަނީ. މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ މި މަހުގެ ތެރޭގަ ހަމަ މި ދިވެހި ރާއްޖޭގަ އަދި ސީއެންއެމްގަ އޮތް ހަބަރެއް މީ ހަމަ 3 ޖުލައިގަ ލިޔެފަ މިއޮތީ ރިސޯޓަކުން ގަވާއިދާ ހިލާފަށް ވެލާ ނަގައިގެން ބޭނުންކުރާ މައްސަލަތަކެއް. ދެން ހަމަ އެއަށްވުރެ ތަންކޮޅެއް ކުރިއަށް ޖެހިލާއިރުގަ ހަމަ 31 މޭގަ އެބަ ގިރިލަންކަންފުށީ ޖީއެމްގެ ޕާސްޕޯޓް ހިފެހެއްޓިތާ 4 މަސް ފުލުހުންނާ ޕީޖީ އަދިވެސް މަޝްވަރާގަ. މިހިރީ އެއްކަލަ މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ، އަނެއް ރިސޯޓްތަކުގަ ތިބޭ މީހުންނަށް ނޫނީ މަހުޖަނުންނާ ހަމަޔަށް ދިޔާމަ ފިޔަވަޅު އެޅުމުގަ ވަރަށް ބޮޑެތި ލަސްތަކެއް ވާތަން، ވަރަށް ހަމަ ގިނަ ފަހަރު އަޅާނުލާ ދޫކޮށްލެވޭތަން ނޫނީ މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ ގިރިލަންކަންފުށި ކޭސްގަ މި ވާ ގޮތަކީ އެތާ ކައިރީގަ އޮންނަ ރަށަކުން އެތާގަ އެ ފިނޮޅަށް ގޮސް ހަދާތީ އެމީހުން ހިތްހަމަނުޖެހިގެން ކޮނެލި ކަމަށް އެ ރަށު މީހުން މި ބުނަނީ. ދެން ހަމަ އެކަމުގެ ކަން އިނގޭ މީހަކާ އަޅުގަނޑާވެސް ވާހަކަ ދައްކަން އޭނަވެސް މި ބުނަނީ މިސާލަކަށް އެ ރިސޯޓު މީހުންނަށް އުނދަގޫވަނީޔޯ އެތަނަށް ގޮއްސަ ތިބީމަ ބީޗުގަ ތިބޭ މީހުންގެ ޕްރައިވެސީ ގެއްލެނީ. އެހެން ކިޔާ ގޮއްސަ މި މިސާލަކަށް ދަންވަރު ގަޑި ގޮއްސަ ރިސޯޓް މި ފިނޮޅެއް މި ކޮނެލާ މުޅި ފިނޮޅު ހަލާކުކޮށްލުމަށް މި މަސައްކަތް ކުރަނީ. އެކަމަކު މިސާލަކަށް ދިވެހި ރާއްޖެ ހަމައެކަނި ދިވެހި ރާއްޖެ ކިޔާތާ ވެސް 2500 ވަރަށް ގިނަ އަހަރު ވެއްޖެ. ރަށެއް އުފެދިގެން މިހާތަނަށް ބައެއް ރަށްރަށުން އެބަހުރި 4000 ވަރަށް ގިނަ އަހަރު ވި ރަށްރަށް. ހަމަ ރަށެއް ހަމަ އެންމެ ރެޔަކުން ކޮނެލާފަ އެއްކަލަ މަހުޖަނު މީހާ ނޫނީ ހަމަ ރިސޯޓުގެ މުވައްޒަފު ވީމަ ގޮއްސަ މި ހުންނަންވީ ސަލާމަތުން ހަމަ ޕީޖީއާ ފުލުހުންނާ މަޝްވަރާ ކޮށްލަ ކޮށްލާ އޮންނަންވީ. ދެން އަނެއް ކަމަކީ ވެލާ ކަހަނބާ މި އެއްޗިއްސަކީ ހަމަ ދިވެހި ރައްޔިތުން ވެސް ބޭނުން ވެގެން ހިމާޔަތް ކުރެވިފަ ހުރި ތަކެތި. އެކަމަކު ވެސް ހަމަ ރިސޯޓުތަކުން މިސާލަކަށް މި މައްސަލަ މި ދިމާވި ރިސޯޓު އެތާގެ މުވައްޒަފަކާ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވާހަކަ ދައްކާލެވުނު. އެ ބޭފުޅާ ވިދާޅުވާ ގޮތުގަ މި އެތަނަކީ އެއްވެސް ވަރަކަށް މި ވެލާ ކަހަނބާ ރިހެބިލިޓޭޝަން ދީ ނޫނީ ފަރުވާ ދޭ ކަހަލަ ސެންޓަރެއް ވެސް ހުރި ތަނެއް ނޫން، މެރިން ބަޔޮލޮޖިސްޓެއް ވެސް ހުރި ތަނެއް ނޫން. އެކަމަކު ވެސް ހަމަ ވެލާ ކަހަނބު ނަގާ އެއްކަލަ މި ކުދިކުދި އެއްޗިހި ގެންގޮސް ކޮޓަރި ތެރެއަށް ލައިގެން ވިއްސައިގެން މި އެކި މީސްމީހުން އަތަށް ދީގެން މިކަންކަން މި ކުރަނީ. މީގެ ޕޮއިންޓަކީ މިފަދަ ގާނޫނީ ގޮތުން ކިތައް ކަންތައްތައްތޯއޭ އެމީހުން ކުރާނެ ނޫނީ މަހުޖަނުން ވީމަ ކޮށްފަ ހަމަ ސަލާމަތް ވެލައިގެން ތިބެންވީ. އަނެއް ކަމަކީ ދިވެހި ރާއްޖޭގެ މި ރީތިކަމާ މި އެއްޗިހި ވިއްކައިގެން ދިރިއުޅެމުން އަދި ދިވެހި ރާއްޖޭގެ ރީތިކަން އެމީހުން ދަމުން މިދަނީ ހަލާކު ކޮށްލާފަ. މިސާލަކަށް ކުނިއަޅާ މައްސަލަ. ރައީސް ނަޝީދަށް ހަމަލާ ދެމުގެ ކުރިން ހަމަ އެއް މަސް ދުވަހެއްހާ ދުވަސް ކުރިން ރައްޔިތުން މަޖިލީހުގެ ތެރޭގަ އެ މައްސަލަ ވަރަށް ބޮޑަށް ހޫނުވި. ހަމަ ރިސޯޓްތަކުން މޫދަށް ކުނިއަޅައިގެން އެ މައްސަލަ ސަމާލުކަމަށް ގެނެސް އެ ވާހަކަ ދެއްކީ އެންވަޔަރަންމަންޓަލް ކޮމިޓީ. އެންވަޔަރަންމަންޓަލް ކޮމިޓީގެ މުގައްރިރަކަށް އިންނަވާ ބޭފުޅާގެ ރަށުގައި ނޫނީ އެ ބޭފުޅާގެ ދާއިރާގެ ރަށުގެ އެއާޕޯޓަށް ކުރިން ދުވަހަކު ހަމަ އުދައަރައިގެން ބަލާލިއިރުގަ އެތާގަ އެންވަޔަރަންމަންޓް އެސެސްމަންޓް ރިޕޯޓް ހައްދާފަ ސޮއިކުރައްވާސް މި އިންނަނީ ހަމަ އެ ބޭފުޅާ. މިފަދަ ގޮތަކަށް ކަންތައްތައް މި ހުންނަނީ. އެހެންވީމަ ހަގީގަތުގަ މި މައްސަލަ ހައްލުކުރަން ތިއްބެވި ބޭފުޅުންގެ އަމަލުތައް ހުރީ މިފަދަ ގޮތަކަށް. ދެން ހަމަ ދެން ނޫނިޔާމު އެ މައްސަލަތަކާ ގުޅިގެން މިތިބި މަހުޖަނުން ހަމަ ބޭނުންހާ ކަންތައްތަކެއް ކޮށްލާ ހަމަ ތިބެންވީ ހެވިލާފަ. އާދެ، މިރޭގެ ޕްރޮގްރާމްގައި ތިބޭފުޅުންނާ ހިސާބަށް މި ދެ މައުލޫއަށް ބޭނުންތެރި މުހިއްމު މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަމުން މަންސަ މި ޕްރޮގްރާމް ބެއްލެވުމުގަ އަޅުގަނޑުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލެއްވި ކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.